वेलकम टू एमके कलेक्शंस। कलेक्शन शोरूम ने मीरंता कोड़ा विजिट चेयालनुकुंटे विजिट चेयाल्सिन अड्रस दिलशुख नगर नियर मेट्रो स्टेशन सीएमआर लाइन लो एमके कलेक्शन शोरूम अवेलेबल लो उंटुंदी। शोरूम ने विजिट चेस्ते गनुक कलेक्शंस अनेदी फॉलिंग टू स्टिफ वैरायटीज एट द सेम टाइम सीजनल कलेक्शंस अलागे पार्टी वेयर कलेक्शंस पेट्टुबडी कलेक्शंस एलांटी कलेक्शंस कावाल अनुकुन्ना अलागे मीरु कूडा लेडीज कानी विमेन्स कानी इंट्लो सारीस नि सेल चेयालनुकुंटे अलांटी कलेक्शंस कूडा होलसेल अंड रीजनबल प्राइस की बेस्ट प्राइस की एमके कलेक्शन शोरूम अवेलेबल लो उंदी। व्यूअर्स मरी ऑनलाइन पर्चे स्क्रीन पैन नंबर उ कदमी नंबर की व्हाट्सएप द्वारा स्क्रीन शॉट शेयर कोरियर द्वारा कलेक्शन सवंको मैं रोजू डिफरेंट कलेक्शन आफ सारी चूस्त वस्तना कलेक्शन अभी चला चला सूपर गई प्राइजेस दि बेस्ट प्राइजेस अच्छी मरी मन एपिसोड मन चूस्ना बनारसी वीविंग कलेक्शन अंडी चला सूपर ऐसी ओखो सारी ओखो वेरईटी ओखो प्राइज मर लेटक बनारसी वीविंग कलेक्शन चूसे। सो फर्स्ट सारी अंडी मंची ग्रीन एंड पिंक कलर कॉम्बिनेशन ट्रेडिशनल गा उंटुंदी चला चला ग्रैंड गा उंटुंदी मन की फैब्रिक अंता कूडा लाइट वेट एंड फ्लेक्सिबल अनि चेप्पुकोच्चु। सो सारी कॉम्बिनेशन मंची ब्राइट ग्रीन की पिंक कलर कॉम्बिनेशन इच्चारु बॉर्डर कूडा मन की गंजी स्टाइल ऑफ तीसुकोनी ओक 6 इंचेस पिंक जस्ट बॉर्डर रिबन बॉर्डर लागा आउटलाइन इच्चेसि मिगता मन की एंटी अंटे चेक्स हॉरिजॉन्टल अंड वर्टिकल लाइन्स अनेदी इच्चेस्तू एंटिक जेरी तीसुकुंटू ऑल्टरनेट बॉक्स लो मन की ओक दांट्लो पिकॉक ओक दांट्लो चक्रा डिजाइन अनेदी इच्चारु ఒక దాంట్లో పికాక్ ఒక దాంట్లో చక్ర డిజైన్ ఒక్కొక్క బాక్స్ ని మిస్ చేస్తూ మిగతా త్రూ అవుట్ ది సారీ కూడా ఈ యాంటిక్ జరీతో బుటీస్ అనేది త్రూ అవుట్ ది సారీ ఉంటాయి చూడండి ఇక్కడ కూడా గ్యాప్ లేకుండా। సో పైన కింద జస్ట్ ప్లెయిన్ బోర్డర్స్ ఇచ్చేశారు అంటే మనకి ఈ వీవింగ్ క్రాసింగ్ వీవింగ్ యాంటిక్ జరీ యూస్ చేస్తూ స్ట్రెప్స్ కూడా మీరు ఎలాగ పెడితే అలా ఉంటుంది। ఇక ప్లీట్స్ విషయానికి వస్తే గనక మనకి చూడండి कलरफुल అనిపిస్తుంది ఎందుకంటే బ్రైట్ గ్రీన్ అండ్ పింక్ చెక్స్ లో కూడా మనకి పికాక్స్ అండ్ చక్ర డిజైన్స్ ని ఫిల్ అప్ చేసేశారు। ముఖ్యంగా ఏంటి అంటే ఇవి మనకి చాలా చాలా గ్రాండ్ గా అనిపిస్తాయి ప్రైస్ కూడా చాలా తక్కువ ప్రైస్ చూడండి ఈ విధంగా పల్లు। సో బ్లౌజ్ బ్లౌజ్ కూడా ఏం చేశారంటే మనకి యాంటిక్ జరీ పింక్ అండ్ గ్రీన్ కాంబినేషన్ తో ఈ విధంగా। సో మరి ఇంత సూపర్ గా ఉంది చాలా చాలా బాగుంది కదండి మరి సారీ ప్రైస్ ఓన్లీ 1550 ఎక్కువ కలెక్షన్స్ ఉన్నాయండి చాలా తక్కువ ప్రైసెస్ లో మనం కలెక్షన్స్ అన్ని కూడా ఎంకే కలెక్షన్ షోరూమ్ ని విజిట్ చేసి పర్చేస్ చేయవచ్చు। మరి బనారసి వీవింగ్ కలెక్షన్స్ లో నెక్స్ట్ ఏం వెరైటీ ఉందో ఇప్పుడు చూద్దాం ఒకసారి। సో బనారసి వీవింగ్ లో మనం సెకండ్ ఆఫ్ చూస్తున్నామండి సెకండ్ కలెక్షన్ చూస్తున్నాం ఇది కూడా చాలా చాలా సూపర్ గా ఉంది మనకి వావ్ గ్రాండ్। सो मंची सी ग्रीन कलर कॉम्बिनेशन की ओक पिंक आउट लाइन्स इच्चेस्तू मध्यलो अंता कूडा एंटिक जरी यूज चेस्तू लाइन्स इच्चारु नेक्स्ट अंता कूडा ओक ब्रिक शेप लो मनकी एंटिक जरी यूज चेस्तू बॉर्डर नी फिल अप चेयडम जरिगिंदी ओक 3 इंचेस उंटुंदी। मिगता मिडल अंता कूडा ब्राइट सी ग्रीन तीसुकुन्नारु गोल्डन जरी यूज चेस्तू क्रीपर्स अंड लीव्स फ्लवर्स अनेदी थ्रू आउट दी सारी चाला दग्गर दग्गरगा नीट फिनिशिंग तो थ्रू आउट दी सारी कंटिन्यू अवुतुंदी इक्कड़ा गैप लेदंडी मनकी। सो किंद बॉर्डर सो पैन बॉर्डर किंद बॉर्डर की मन की सेम इच्छेसारु बट एंटे एक्स्ट्रा गा बॉर्डर अने हाइलाइट चेसारु क्रीपर्स अंड पिंक कलर थ्रेड यूज फ्लावर्स विधंगा हाइलाइट चेसारु कोंचम लेंथी बॉर्डर कंपेयर टू पैन चूस्ते सेकंड साइड कोंचम लेंथी बॉर्डर ई सारी प्राइस ओनली 1600 पल्लू ई विधंगा मन की पल्लू 1 मीटर बिलो पल्लू अंड ब्लौज ओनली 1600 रूपीस की एमके कलेक्शंस लो अवेलेबल लो उंदी। नेक्स्ट इंको सारी चूद्दाम बनारसी वीविंग लोने इंको कलर चॉइस अलागे पैटर्न कूडा मारिंदी अनि चेप्पुकोच्चु सारी अंता कूडा मंची नेवी ब्लू कलर कॉम्बिनेशन की पैन बॉर्डर चूस्ते गनक मनकी ओक सी ग्रीन बॉर्डर इच्चारु दींट्लो लीव्स अंड बुटास इच्चेस्तू मनकी डॉट्स बुटा इच्चेस्तू मिगता अंता कूडा फ्लवर्स अलागे मैंगो बुटी ओक डिफरेंट डिजाइन अनेदी मनं पैन चूडोच्चु इदंता कूडा ओक 6 इंचेस उंटुंदी मिगता मिडिल अंता कूडा ओक चेक्स बॉक्सेस अनेदी क्रियेट चेशारु इदंता कूडा यांटिक जरी चाला दग्गर दग्गरगा थ्रू अवुट दी सारी उंटुंदी चूडंडी एक्कड़ा गैप लेदु चेक्स बॉक्सेस तो अदि कूडा मीडियम साइज इच्चारु मनकी स्मॉल साइज कादु बिग साइज कादु। सो किंद बॉर्डर चूस्ते गनुक पैन ए विधमैन बॉर्डर उंदो सेकंड साइड कूडा अदे बॉर्डर नेक्स्ट एंटंटे कड़ी बॉर्डर अडिशनल गा इच्चारु डॉट्स डिजाइन अनेदी याड चेशारु
border and blouse. Pallu blouse. ఓన్లీ 1600 రూపీస్కి ఈ కలెక్షన్ మనకి ఎంకే కలెక్షన్స్లో అవైలబుల్లో ఉంది. నెక్స్ట్ బనారసి వీవింగ్లో 1320 రూపీస్లో ఉన్న కలెక్షన్ చూస్తున్నాము. 1320 మంచి రెడ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ ట్రాంగిల్ డిజైన్ శారీ మధ్యలో స్పెషల్, అలాగే డాట్స్ ఇచ్చారు, బార్డర్ ఇచ్చారు. ఇదంతా కూడా ఒక 5 inches ఉంటుంది మనకి. మిడిల్ అంతా కూడా రెడ్ మీద ట్రాంగిల్ డిజైన్. ఇది కూడా గోల్డెన్ జరీ కాకుండా లైక్ మనం కొంచెం యాంటిక్ జరీ యూస్ చేస్తున్నారు. బార్డర్ విషయానికి వస్తే కింద లెంతీ బార్డర్ యూస్ చేశారు. ఇదంతా కూడా బ్యూటిఫుల్ వీవింగ్ ఇచ్చారు మనకి. ఇదంతా కూడా చూడండి సూపర్, అంతా కూడా జరీ యూస్ చేస్తూ మొత్తం కూడా ఫిలప్ చేశారు. పై ఇచ్చిన బార్డర్కి అటాచ్డ్గా ఈ బార్డర్ అనేది అడిషనల్గా ఇవ్వడం జరిగింది లెంతీ క్రియేట్ చేయడం కోసం. పళ్ళు, పళ్ళులో కూడా మనకి బార్డర్లో ఉన్న డిజైనింగ్ అనేది ఇచ్చారు. ఎలిఫాంట్ డిజైన్, యానిమల్స్ డిజైన్ ఇచ్చారు. సో బ్లౌజ్ 1320 ఓన్లీ. నెక్స్ట్ ఇంకో బ్యూటిఫుల్ బనారసీ వీవింగ్ కలెక్షన్ చూస్తున్నాము. కాంబినేషన్ చాలా చాలా సూపర్గా ఉందండి. ఈ శారీ ప్రైస్ కూడా ఓన్లీ 1320. బిఫోర్ శారీ లాగే ఉంటుంది బట్ మనకి డిజైనింగ్ అనేది కాస్త మారింది, కలర్ షేడ్ కూడా మారింది అని చెప్పుకోవచ్చు. మంచి లెమన్ ఎల్లో కాంబినేషన్కి సీ గ్రీన్ ఇచ్చేస్తూ చెక్స్లో మనకి డాట్స్ డిజైన్ అనేది ఫిలప్ చేశారు. మనకి రుద్రాక్ష బుట్టి అనేది ఇందులో చూడవచ్చు. ట్రాంగిల్ డిజైన్ ఇచ్చేశారు. త్రూ అవుట్ ది శారీ ట్రాంగిల్స్ కంటిన్యూ అవుతాయి. కింద బార్డర్ ఈ విధంగా పైనిచ్చిన బార్డర్కి అడిషనల్గా మనకి ఈ బార్డర్ని అటాచ్ చేస్తూ ఇది కూడా డిఫరెంట్ డిజైనింగ్ ఇచ్చేస్తూ యాంటిక్ జరీతో ఫిలప్ చేశారు. ఇదంతా కూడా వివింగ్. పళ్ళు ఈ విధంగా అండ్ 1 meter బిలో పళ్ళు చెక్సెస్తో అక్కడక్కడ హైలైట్ చేస్తూ బ్లౌజ్. ఈ శారీ ప్రైస్ కూడా ఓన్లీ 1320. బనారసి వీవింగ్ కలెక్షన్ చూస్తున్నాము. నెక్స్ట్ ఇంకో వెరైటీ చూద్దాం. బనారసి వీవింగ్లోనే డిఫరెంట్ డిఫరెంట్ కలెక్షన్స్ అండి, డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్. ఈ శారీ ప్రైస్ వచ్చేసి ఓన్లీ 1470. కాంబినేషన్ విషయానికి వస్తే గనక నావీ బ్లూ కలర్ కాంబినేషన్, బ్రైట్ కలర్ కాంబినేషన్, పింక్ బార్డర్స్. పైన బార్డర్ చూస్తే గనక ఒక 3 inches పింక్ బార్డర్, దాని మీద కోటకుమ్మలు యాంటిక్ జరీ యూస్ చేశారు. మిగతా అంతా కూడా మనకి బుటీస్ అనేది ఇచ్చారు, చక్రా డిజైన్ అండ్ పికాక్ డిజైన్. స్మాల్ స్మాల్ చెక్స్ అనేది ఈ శారీలో స్పెషాలిటీ. స్మాల్ చెక్స్ యూస్ చేశారని, కొన్ని పెద్దగా ఉంటాయి బట్ ఇది వచ్చేసి మనకి స్మాల్ చెక్స్. బుటీస్ అంతా కూడా అన్ని బాక్సెస్లో ఫిలప్ చేశారు అండ్ హారిజెంటల్ అండ్ వర్టికల్ లైన్స్ వచ్చేసి మనకి యాంటిక్ జరీ యూస్ చేశారు. ఎక్కడా కూడా గ్యాప్ లేదు మనకి. అసలు ఆల్ ఏజ్ గ్రూప్ వారు కూడా ఇది ప్రిఫర్ చేయొచ్చండి ఈ శారీస్ అనేది. బనారసి వీవింగ్ కలెక్షన్ అందరికీ సూటబుల్ కలెక్షన్స్. కింద బార్డర్ విషయానికి వస్తే కనుక మనకి పింక్ తీసేసుకున్నారు, అది కూడా బ్రైట్ పింక్ తీసేసుకొని. ఇక్కడ మ్యాంగో బుటీలో కూడా మనకి బర్డ్ అనేది ఫిలప్ చేశారు, మ్యాంగో లుక్ వచ్చేటట్టు తీసుకొని. అలాగే ఇక్కడ కోటకమ్మలు డిజైన్స్ ఈ విధంగా. పళ్ళు, బ్లౌజ్కి కూడా మనకి బార్డర్ ఇచ్చారు. ఓన్లీ 1470కి ఈ కలెక్షన్ మనకి ఎంకే కలెక్షన్స్లో అవైలబుల్లో ఉంది. సో బనారసి వీవింగ్లో మనం ఇంకో బ్యూటిఫుల్ అండ్ స్పెషల్ కలెక్షన్ చూస్తున్నామండి. శారీ కాస్ట్ 1530. లైక్ మనకి కొంచెం బనారసి వీవింగ్లో టిష్యూ స్టైల్ అని చెప్పుకోవచ్చు. 1530 బనారసి వీవింగ్లో చూస్తున్నాము. ఈ శారీ స్పెషాలిటీ ఏంటంటే మనకి 2 types బార్డర్ ఇచ్చారనమాట. లైక్ గంగా జమున బార్డర్ అనుకుంటాం కదండి, ఆ స్టైల్లో ఇచ్చారు మనకి. శారీ అంతా కూడా జిగ్జాగ్ లైన్స్ అనేది యాంటిక్ జరీతో బుటీస్లా కాకుండా త్రూ అవుట్ ది శారీ ఒక లైన్ కంటిన్యూ చేశారు. ఇదంతా కూడా అప్ అండ్ డౌన్ ఫ్లక్చుయేట్ అవుతూ మనకి త్రూ అవుట్ ది శారీ ఒకటి ప్లెయిన్గా ఒకటి చెక్స్ క్రియేట్ చేస్తున్నట్టుగా. 2కి దగ్గర నుంచి గమనిస్తే కనుక వేరియేషన్ అనేది తెలుస్తుంది. పైన బార్డర్ విషయానికి వస్తే కనుక యెల్లో కలర్ తీసుకున్నారు, మ్యాంగో యెల్లో ఒక 6 inches, దాని మీద ఒక జిగ్జాగ్ లైన్స్ అనేది ఇచ్చేశారు. ఇదంతా కూడా గోల్డెన్ ఉంటుంది. కింద బార్డర్ గంగా జమున బార్డర్ అనుకున్నాం కదండి, కింద బార్డర్ చూస్తే కనుక మనకి పిస్తా గ్రీన్కి కొంచెం బ్రైట్గా ఉంది. అలాగే చూస్తే కనుక మనకి లెంత్ ఒక 10 inches బిలో తీసేసుకొని జిగ్జాగ్ ఇలా ఇచ్చేసారు జరీతో. ఈ విధంగా ఒక లీవ్స్ అనేది స్మాల్ సైజ్ బిగ్ సైజ్ తీసుకున్నారు. చాలా చాలా సూపర్గా ఉంది. కలర్ కాంబినేషన్ కానీ స్పెషల్గా ఉంది మనకి. పళ్ళు, పళ్ళులో కూడా యెల్లో అండ్ గ్రీన్ అండ్ బ్లౌజ్. సో ఈ శారీ ప్రైస్ 1470 ఓన్లీ. సో నెక్స్ట్ బనారసి వీవింగ్లో 1470 రూపీస్ ఈ శారీ కాస్ట్ అండి. 1470 ఒక్కో శారీ ఒక్కో వీవింగ్ ఒక్కో స్పెషాలిటీ. మనం బార్డర్స్లో వేరియేషన్ చూడవచ్చు, చెక్ స్టైల్లో చూసాము, క్రీపర్స్లో చూసాము,
జిగ్జాగ్ లో చూసాము నెక్స్ట్ 1470 అండి ఈ సారీ ప్రైస్ మిడిల్ అంతా కూడా ఓన్లీ అడ్డం లైన్స్ మాత్రమే యాంటిక్ జరీ కొంచెం ఒక 4 ఇంచెస్ గ్యాప్ తో తీసుకున్నారు ఒక బంచ్ మీద ఏంటంటే బర్డ్స్ కూర్చున్నట్టుగా ఇచ్చారు బర్డ్స్ మనకి నోస్ పార్ట్ కూడా మనకి పింక్ తో హైలైట్ చేశారు ఈ విధంగా బర్డ్స్ అనేది మనకి త్రూ అవుట్ ది సారీ అక్కడక్కడ కొంచెం డిస్టెన్స్ తో ఇచ్చారు పైన బోర్డర్ కూడా చూస్తే మనకి పింక్ ఇచ్చారు బర్డ్ సెట్టింగ్ చేసినట్టుగా ఈ విధంగా నెక్స్ట్ ఎలిఫెంట్ బర్డ్స్ అండ్ ఎలిఫెంట్స్ 2 కూడా మనకి ఈ విధంగా ఇచ్చారు 1470 ఈ సారీ కాస్ట్ కింద బోర్డర్ ఈ విధంగా 2 ఎలిఫెంట్స్ అండ్ బర్డ్స్ ఇచ్చారు ఇదంతా కూడా బ్యూటిఫుల్ గా వీవింగ్ అనేది ఉంటుంది మనకి లోపల కూడా ఎలాంటి డిస్టర్బెన్స్ ఉండదు చూడండి బ్యాంగిల్స్ హెవీగా వేర్ చేస్తాం అలాంటి టైం లో కూడా మనకి ఇలాగా తట్టుకోవడం అలాంటిది ఏం లేకుండా డిస్టర్బెన్స్ లేకుండా వీవింగ్ అనేది చాలా సూపర్బ్ గా ఉంటుంది మనకి లెంగ్తీ బోర్డర్ బర్డ్స్ అండ్ ఎలిఫెంట్ పల్లు ఏదైతే బోర్డర్స్ లో చూసామో అదే డిజైనింగ్ ఇక్కడ కంటిన్యూ చేస్తూ బ్రోకెడ్ బ్లౌజ్ ఇచ్చారు సూపర్ బనారస్ వీవింగ్ కలెక్షన్ చూస్తున్నాము ఓన్లీ 1470 నెక్స్ట్ ఇంకో వెరైటీ చూద్దాం బనారసి వీవింగ్ లో టిష్యూ కలెక్షన్ చూస్తున్నాము ఈ సారీ ప్రైస్ 1540 చూడండి చాలా చాలా సూపర్ గా ఉంది టిష్యూ అయ్యేసరికి ఇంకా హైలైట్ అవుతూ 1540 కి ఎంకే కలెక్షన్ షోరూమ్ లో అవైలబుల్ లో ఉంది అదర్వైజ్ ఆన్లైన్ లో కూడా నెంబర్ త్రూ పర్చేస్ చేయవచ్చు ఈ సారీ కాంబినేషన్ చూస్తే కనుక మంచి ఎల్లో అండ్ గోల్డెన్ టిష్యూ పైన బార్డర్ స్కై బ్లూ అండ్ కడ్డీ ఇచ్చారు మనకి 6 ఇంచెస్ ఇచ్చారు మిగతా మిడిల్ అంతా కూడా బుటీ అనేది గోల్డెన్ జరీతో యూజ్ చేశారు త్రూ అవుట్ ది సారీ ఈ బర్డ్ బుటీ అనేది డ్రాప్ స్టైల్లో త్రూ అవుట్ ది సారీ కంటిన్యూ అవుతుంది ఈ బార్డర్ కింది బార్డర్ స్పెషల్ అని చెప్పుకోవచ్చు కిందిది మనకి డిఫరెంట్ లుక్ వచ్చే విధంగా వీవింగ్ బార్డర్ అనేది కడి బార్డర్ ఇస్తూ ఒక థ్రెడ్స్ యూస్ చేస్తూ మనకి బార్డర్ని హైలైట్ చేశారు ఒక కొమ్మ మీద బర్డ్స్ కూర్చున్నట్టుగా ఈ విధంగా బర్డ్స్ కూడా మనకి పర్పుల్ అండ్ గ్రీన్ కలర్ కాంబినేషన్తో ఈ బార్డర్ని చాలా చాలా హైలైట్ చేశారు పళ్ళు ఫ్లవర్స్ అండ్ క్రీపర్స్ లీవ్స్ ఇచ్చేస్తూ బ్లౌజ్ బ్లౌజ్ హ్యాండ్స్కి కూడా జిగ్జాగ్ గోల్డెన్ లైన్స్ మిగతా అంతా కూడా చూడండి బ్రోకెడ్ బ్లౌజ్ సో నెక్స్ట్ ఇంకో కలెక్షన్ చూద్దాం నెక్స్ట్ చూస్తున్నాము బనారసి వీవింగ్ లో ఇంకో సూపర్ అండ్ ఎలిగెంట్ కలెక్షన్ అండి 1650 ఈ శారీ కలెక్షన్ శారీ చాలా చాలా సూపర్ అండ్ గ్రాండ్ చాలా లైట్ వెయిట్ 1650 అండి పట్టు అసలు చాలా చాలా బాగుంటాయి మనకి ఇవి లైట్ వెయిట్ ముఖ్యంగా యంగ్స్టర్స్కి చాలా యూస్ఫుల్ కలెక్షన్ ఎందుకంటే చాలా గ్రాండ్గా కావాలి బెస్ట్ అండ్ రీజనబుల్ ప్రైజెస్లో కావాలి కదా మరి ఇలాంటివి చూస్ చేసుకుంటే కనుక ది బెస్ట్ అని చెప్పొచ్చు అండి ఎందుకంటే ప్రైస్ తక్కువ ఉంటుంది ఈజీ టు క్యారీ ఈజీ టు వేర్ అండ్ ఆర్నమెంట్స్ కూడా ఎక్కువగా వేసుకోవచ్చు మనకి 1650 అంటే మన పాకెట్ మనీతో కూడా పర్చేస్ చేయవచ్చండి అంత రీజనబుల్గా ఉంటుంది మనకి మంచి గ్రీన్ అండ్ మల్బెరీ కలర్ కాంబినేషన్తో ఇచ్చారు బార్డర్ కూడా మనకి పింక్ ఒక గడ్డి బార్డర్ ఇక్కడ చక్రా డిజైన్ అండ్ ట్రయాంగిల్ డిజైన్ మిగతా అంతా గ్రీన్ మీద ఒక జిగ్జాగ్ లైన్స్ అనేది గోల్డెన్ సరీ మధ్యలో కూడా ఒక లైన్స్ డాట్ లైన్స్ అనేది ఫిలప్ చేశారు త్రూ అవుట్ ది శారీ అంతా కూడా జిగ్జాగ్ లైన్స్ వీవింగ్ అనేది మనం గమనించవచ్చు కింద బార్డర్ ఇదంతా కూడా మనకి పైనిచ్చిన బార్డర్కి అటాచ్డ్గా ఈ విధంగా డిఫరెంట్ డిజైన్ ఇచ్చేస్తూ ఒక ట్రయాంగిల్ డిజైన్ అవుట్ లైన్ 1650 ఓన్లీ లెహంగాస్కి కూడా ఇది చాలా చాలా సూపర్గా ఉంటుందండి ఎందుకంటే మనకి క్వాలిటీ బాగుంది 1650 బ్లౌజ్ కూడా దీంట్లోనే వచ్చేస్తుంది ఒక జస్ట్ చున్నీ కొనేసుకుంటే బెటర్ మనకి ఫ్యాబ్రిక్ చాలా చాలా బాగుంది ఈ విధంగా సూపర్ అండి ఇలాంటివి లెహంగాస్కి కూడా చాలా యూస్ఫుల్ మరి ఈ బనారసి వీవింగ్ ప్రైస్ వచ్చేసి ఓన్లీ 1650 ఓన్లీ ఈ బనారసి వీవింగ్లో మనం ఇప్పుడు ఇంకొంచెం బ్యూటిఫుల్ కలెక్షన్ చెప్పుకోవచ్చు ఇది కొంచెం కోటా ఫ్యాబ్రిక్ మిక్స్ అయింది శారీ ప్రైస్ వచ్చేసి ఓన్లీ 1600 రూపీస్ కొంచెం ఫ్యాబ్రిక్ కోటా మిక్స్ అయింది శారీ అంతా కూడా ఒక మెంతి కలర్ కాంబినేషన్తో తీసుకున్నాము మిడిల్ బుటీస్ అంతా కూడా మనకి జరీ బుటీస్ అనేది ఒక క్రాసింగ్ స్టైల్లో ఇచ్చారు పైన సీ గ్రీన్ దీంట్లో కూడా డిఫరెంట్ డిజైన్స్ అనేది ఇచ్చారు అంటే జరీ యూస్ చేస్తూ మనకి బుటీస్ అనేది ఫిలప్ చేశారు బోర్డర్ మిడిల్ అంతా కూడా కోటా ఫ్యాబ్రిక్ మిక్స్ అయితే మనకి క్రాసింగ్ స్టైల్లో ఉంది బోర్డర్ ఈ విధంగా ఒక టర్నింగ్ బోర్డర్ అలాగే లీవ్స్ ఫ్లవర్స్ సూపర్ కదా అండి ఓన్లీ 1600 పళ్ళు అండ్ బ్లౌజ్ 1600 రూపీస్ ఓన్లీ నెక్స్ట్ బనారసి వీవింగ్లో 1560 రూపీస్లో ఉన్న ఇంకో కలెక్షన్
బిఫోర్ అన్ని కూడా మనకి హెవీ జరీ వీవింగ్ ఉన్నాయి అలా నాకు చాలా కలెక్షన్స్ ఉన్నాయి కొంచెం థ్రెడ్ వీవింగ్ లో కావాలి క్లాసీగా కావాలి సింపుల్ గా కావాలి అనుకుంటే ఇది బెస్ట్ చాయిస్ అని చెప్పుకోవచ్చు 1560 ఈ సారీ ప్రైస్ మంచి సీ గ్రీన్ కలర్ కాంబినేషన్ కి జస్ట్ ఏం చేసా అంటే ఒక రిబన్ బోర్డర్ లాగా పింక్ అండ్ ట్రయాంగిల్ డిజైన్ చేసి గ్రీన్ మిగతా అంతా కూడా థ్రెడ్ వీవింగ్ అనేది ఈ సారీలో హైలైట్ థ్రెడ్ వీవింగ్ అంతా ఇచ్చేస్తూ అక్కడక్కడ మాత్రం యాంటిక్ జరీ యూజ్ చేస్తూ ఒక చెక్ స్టైల్ ఒక డాట్ స్టైల్లో మనకి ఫిలప్ చేశారు ఆడ్గా వద్దు అంటే హెవీగా వద్దు నాకు సింపుల్గా ప్లెజెంట్గా ఉండాలి కాబట్టి అలాంటి వారు ఇలాంటివి చూస్ చేసుకోవచ్చు ఎందుకంటే ఎక్కడ హెవీ వీవింగ్ లేదు బార్డర్ ఏం చేశారంటే లెంతీ బార్డర్ అంటే హాఫ్ ఆఫ్ ది పోర్షన్ మనకి శారీ అంతా సీ గ్రీన్ డిజైన్ ఇక్కడ మాత్రం మనకి ఒక బ్రైట్ ఇది బ్లాక్ అనుకోలేమండి జస్ట్ ఒక గ్రీన్ అది కూడా డిఫరెంట్ బ్రైట్ గ్రీన్ అని చెప్పుకోవచ్చు ఈ బ్రైట్ గ్రీన్లో మనకి బర్డ్స్ డిజైన్ అనేది పింక్ యూజ్ చేశారు కాపర్ సల్ఫేట్ బ్లూ యూజ్ చేశారు అలాగే ఎల్లో అండ్ మెహందీ గ్రీన్ యూజ్ చేస్తూ ఈ విధంగా ఒక బంచ్ మీద మనకి జస్ట్ బర్డ్స్ సిట్ చేసినట్టుగా ఈ విధంగా ఇచ్చారు ఇక్కడ క్రాసింగ్ డిజైన్ అలాగే కింద రిబన్ బార్డర్ టెంపుల్ డిజైన్ లాగా అంటే హాఫ్ ఆఫ్ ది పోర్షన్ ఒకలాగా ఉంటుంది మిగతా హాఫ్ పోర్షన్ ఒకలాగా ఉంటుంది స్టెప్ పెట్టిన వేట్ చేసి డ్రేప్ చేస్తే మనక చాలా స్పెషల్గా అనిపిస్తుంది పళ్ళు పళ్ళులో మనకి జరీ పళ్ళు ఇచ్చారు అండ్ బ్లౌజ్ హ్యాండ్స్కి ఇది స్టిచ్ చేయించుకోవడానికి ఈ విధంగా ఓన్లీ 1560 సో ఇప్పుడు 1560లో మనం బాటిల్ గ్రీన్ అండ్ సీ గ్రీన్ కలర్ కాంబినేషన్తో ఒక శారీ చూసాం కదా అండి దాంట్లోనే మనకి కలర్ చాయిస్ కూడా ఉంది ఈ శారీ ప్రైస్ కూడా 1560 ఓన్లీ బేబీ పింక్ కలర్ కాంబినేషన్ అండ్ ఒక లైక్ డార్క్ చాక్లెట్ కలర్ కాంబినేషన్తో ఉంది మనకి బేబీ పింక్ డార్క్ చాక్లెట్ కలర్ కాంబినేషన్ చాలా సూపర్గా ఉందండి జస్ట్ ప్యాటర్న్ అంతా సేమ్ కలర్ షేడ్ మాత్రమే మారింది హాఫ్ ఆఫ్ ది పోర్షన్ ఒకలాగా ఉంటుంది హాఫ్ ఆఫ్ ది పోర్షన్ ఒకలాగా ఉంటుంది బర్డ్స్ డిజైనింగ్ సేమ్ బర్డ్స్కి యూస్ చేసిన థ్రెడ్స్ కూడా సేమ్ ఇచ్చారు బ్లౌజ్కి ఈ విధంగా పళ్ళు యాస్టీస్ బ్లౌజ్ ఓన్లీ 1560 సో ఇందులో థర్డ్ కలర్ చూస్తున్నాం మనము ఒక మెంతీ అండ్ నియాన్ గ్రీన్ కలర్ కాంబినేషన్తో ఉంది మనకి సూపర్ అండి ఇవి కూడా కలర్స్ చాలా చాలా బాగున్నాయి ఈ కలర్స్ ఏంటంటే మనం వేర్ చేస్తే ఇంకొంచెం స్పెషల్గా రెగ్యులర్ కలర్కి కొంచెం డిఫరెంట్గా అనిపిస్తాము సో ఈ విధంగా ప్యాటర్న్ అంతా సేమ్ కలర్ మాత్రమే చేంజ్ అయ్యింది మనకి ఇక్కడ బార్డర్ ఏంటంటే మనకి బాటిల్ గ్రీన్ ఇచ్చారు దాని మీద టిష్యూ లైన్స్ అనేది ఇచ్చారు బర్డ్స్ యాస్టీస్ ఉన్నాయి అండ్ పళ్ళు బ్లౌజ్ హ్యాండ్స్కి పెట్టుకోవడానికి అదర్వైజ్ బ్యూటిఫుల్గా స్టిచ్ చేయించుకోవడానికి ఓన్లీ 1560 సో వ్యూయర్స్ మరి ఈరోజు మన ఎపిసోడ్లో మనం చూసాము బనారసి వీవింగ్ కలెక్షన్ చాలా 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 సూపర్గా ఉన్నాయి కదా ఈ కలెక్షన్స్ మీరంతా కూడా నచ్చారు ఈ ప్రైజెస్కి మీరు పర్చేస్ చేయాలనుకుంటున్నారు కాబట్టి ఖచ్చితంగా విజిట్ చేయండి దిల్షుక్ నగర్ నియర్ మెట్రో స్టేషన్ సిఎంఆర్ లైన్లో ఉన్న ఎంకే కలెక్షన్ షోరూమ్ని అట్ ద సేమ్ టైం ఆన్లైన్లో పర్చేస్ చేయాలంటే స్క్రీన్ పైన నెంబర్ ఉంది కదండి ఈ నెంబర్కి కనుక కాల్ చేసి వాట్సాప్ త్రూ స్క్రీన్ షాట్ తీసి పంపిస్తే కనుక కొరియర్ ద్వారా హోల్సేల్ అండ్ రీజనబుల్ ప్రైజెస్కి ఈ కలెక్షన్స్ని మీరు మీ సొంతం చేసుకోవచ్చు అలాగే వ్యూయర్స్ ఇంకా ఎవరైనా ఫస్ట్ టైం విజిట్ చేస్తే కనుక లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఎంకే కలెక్షన్స్ని వ్యూయర్స్ ఇది వాటి ఎంకే కలెక్షన్స్ ఎపిసోడ్ తిరిగి నెక్స్ట్ ఎపిసోడ్లో మరిన్ని బ్యూటిఫుల్ కలెక్షన్స్తో మళ్ళీ మీ ముందుట అండి టేక్ కేర్ నమస్తే